দর্শক, আমরা এই মুহূর্তে অবস্থান করছি টুকের বাজারে। আপনারা জানেন যে টুকের বাজারের বিভিন্ন বিষয় নিয়ে আমরা প্রায়ই ভিডিও দিয়ে থাকি। আজকে টুকের বাজারের সন্ধ্যার আগ মুহূর্তে পড়ন্ত বিকেলে টুকের বাজারে, যেখানে দেশি বিদেশি অনেক ধরনের গুড় রয়েছে এবং নারকেল রয়েছে, তাছাড়া আরও কিছু আইটেম আছে যেগুলো আপনারা দেখবেন, জানবেন, দাম জানবেন এবং সবজির শেষ সময়টা কেমন চলছে সে বিষয়ে এবং টুকের বাজারে বাহিরের সাইডে এখানে আপনারা দেখবেন চটপটি, ফুচকা সহ অনেক কিছু আছে। ছোট্ট করে আমরা ছোট্ট একটি ভিডিও আপনার কাছে উপস্থাপন করব, অবশ্যই আপনারা আমাদের সাথে থাকবেন। সরাসরি টুকের বাজারে আছি আমরা, আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি টুকের বাজারের পড়ন্ত বিকেলের এই মুহূর্তটা। আপনাদের কাছে অনেক ভালো লাগবে আমি মনে করি, এবং আমার কাছেও সেটা অনেক ভালো লাগে এবং এই ভালো লাগাটাই কিন্তু সার্থকতা। সরাসরি আমাদের আজকের লাইভটি টুকের বাজার থেকে আমরা যে লাইভটি দিচ্ছি, এখানে দেখেন দেশি বিদেশি, না বিদেশি গুড় নাই মনে হয়, না নি? খালি দেশি নি? দেশীয় বিভিন্ন ধরনের গুড় আছে এবং যেটা আড়ার গুড় আছে, সেই আড়ার গুড়গুলো আমরা আপনাদের জন্য দেখাবো। আপনারা যারা আছেন, রমজান মাসে গুড়ের চা অনেকেই পছন্দ করেন, চা খেতে অথবা পিঠা খেতে আপনাদের প্রয়োজন। চাচা, ভালা নি বা তুমি? বাড়ি কুনানো বা চাচা? ও, বাঘারপাড় নি? ও, বুঝছি, তো আন্দার বেড়া তুমি। তে এই কিতা নিতা এখন? চাচিয়ে কইছইন নি না মনে মনে নিরা? তে তো চাচির অর্ডার কইতায় বেটা। দরকার লাগে চাচিয়ে কইয়া দিবা, অতা আনি অতা আনি, নাইলে অইতো নায়। নাইকেলর দাম কত এখন? নাইকেলর দাম কত চাচা লইছো? 100 টেকা আপনার। আর আগে কত? পয়লা পয়লা যে সময় বুঝতায়? ইটা তো বা আগে খাইছি 2-2.5 টেকা, 3 টেকা, 5 টেকা। 2-2.5 টেকা, 3 টেকা গুটা। আর এখন 100 টেকা। এখন 100। বালাটা আমি 200 টেকা। 3 টেকা এখন 200 অই গেছে না রে? যাই হোক, নারকেল এটা হচ্ছে 100 টাকা, আর বড়গুলা কত করি ভাই সাহেব? 120, 140। ও মাই গো, 140ও আছে নি? 120, 140। দেখরা নি কিলা চলের নারকেল। দাম খালি বাত পাতাইয়া বাড়ের, বাত পাতাইয়া বাড়ের। হুকনা লাকড়িত যেলা আগুন দিলে বাত পাতাইয়া জ্বলে, আর নেড়াত দিলে তো আরো বেশি। ওলা জ্বলের খালি আগুন। 120 টেকা, 40 টেকা, 50 টেকা নাইকলর গুটা। আর গুড়র দাম বাড়ছে নি ভাই সাহেব? না, সীমিত আছে। আপনার গুড়র তো সুনাম আছে, আপনার গুড় বুলে যে মজা। জি। নিছইন, আপনার ভিডিও করা বাদে অনেকে। অনেকে নিছইন নি, আরো নিতা, আমরা বুঝিয়াও দেই ভিডিও, এমনে দেই না। যাই হোক, আপনারা যারা আছেন, যারা গুড় নিতে চান, আপনারা টুকের বাজার থেকে নিতে পারেন, কারণ টুকের বাজারে আমরা এই মুহূর্তে আছি। বিভিন্ন ধরনের গুড় আছে এখানে, আপনারা দেখেন। এখানে গুড়ের মার্কেটই আপনারা ধরে নিতে পারেন, নারকেলের মার্কেট আপনারা ধরে নিতে পারেন। বিশেষ করে এখানে আড়ার গুড় যেগুলো আছে, আগে আড়াটাও কামো লাগতো। মানুষর বাড়িত পুকুর আছিল, আর মাগুর আর হিঙ্গি খাইবার লাগি ফালাইতা না নি বা পানিত, পানি খাইবার লাগি। আর আগে তো ফালাইয়া রাখতা জল লাগি, ওই যে মাছ উঠতো করি। 400 টেকা, ঠিক আছে। ভাই সাহেব, জো কিতা, আপনার দিন শরীর গত খারাপ না কিতা? দেখা যায় না আপনারে। আমার কয়দিন শরীর খারাপ আছে। ও, এর লাগি তো। তো কেমন চলের আপনার গুড়? চলের আল্লাহর রহমতে ভালা। ভালাউ চলের নি? জো কিতা, অখন গুড়র দাম বেশি না কম? অখন লাস্ট টাইম তো একটু দাম বেশি আছে। বেশি নি দাম? এখন কোন গুড়টা বেশি ভালা? গুড় আছে, নাটোর আছে, জয়সর আছে। নাগর, যশোর, রাজশাহী। রাজশাহী। আর? আর আছে কিতা? যশোর। যশোর, মানে সব ধরনের গুড় আছে, না নি? বাংলাদেশে ভালা যত গুড় আছে, সব আছে। আচ্ছা, আচ্ছা। তো যাই হোক, বাংলাদেশে যত ভালা গুড় আছে, সব আছে। আপনারা ওই যে ছাতক যাইবার সময়, সুনামগঞ্জ যাইবার সময়, আল্লামা গাজী যাইবার সময়, বিশ্বনাথ রামপাশ অইয়া যাইবার সময়, ওরা গাড়ি খাড়া করিয়া লইলতা। ও তো, ওই যে আজরা রেস্টুরেন্ট, আজরা বা মা রেস্টুরেন্টর ঠিক উল্টা সাইডে দিয়া, জানিবা? ঠিক উল্টা সাইডে দিয়া কলাও মিলে, ও তো। ও কলা যা আছে নিতা, গিয়া না রোজার দাম বাড়ি যাইবো রে ভাইয়া। হ্যাঁ? কান্দি সুপার মার্কেট কই দিও। কান্দি সুপার মার্কেট। কান্দি সুপার মার্কেট। তো যাই হোক, আপনারা যারা আছেন, আপনারা গুড় নিতে পারেন, নারকেল নিতে পারেন, আপনারা আসেন। বালাটা কত করি গুড় অখন? বালাটা 300 টেকা আছে, 280 টেকা আছে। অরিজিনাল খাজুরর গুড় আছে নি? এটা কত? 300 টেকা কেজি। এই যে দেখেন, এখানে অনেক ভালো ভালো গুড় আছে। গুড়ের স্বাদ যদি না থাকে, গুড় দিয়ে চা অথবা পিঠা খাইয়া কোনো লাভ নাই। লাভ আছে নি ভাই সাহেব? আরো কয়দিন বাদে তারা লাগি দিব। ভাই সাহেব, গুড়র সব গেরান হুঙ্গিলিরা মাগনা। ও ভাই সাহেব, গুড়র সব গেরান মাগনা হুঙ্গিলিরা ভাই সাহেব। দেখছইন নি? টেকা নাই। দেখিয়া স্বাদ মিটাইতা ভাই সাহেব। হয়। তো যাই হোক, আপনারা আসেন। কিতারও ভাই সাহেব? গুয়ামুড়ি 80 দিলে দেশ চলতো না, এখন একটু কিড়িমিড়ি খাইয়া 80 দিতে অইবা। হ্যাঁ, হ্যাঁ। লও। হ্যাঁ। কিলা চলে কউক্কা? এগু ভাই ভাই গুড় হাউস। হ্যাঁ, হ্যাঁ। আর রেদওয়ান ভাই, thank you, অসংখ্য ধন্যবাদ। শেয়ার দাও ইউটিউবে। হ্যাঁ। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ঐতিহ্যবাহী টুকের বাজারের গুড় এবং নারকেল, কালা, খাইজুর গুড়, পাটা গুড়, খেজুর গুড় সহ সব ধরনের গুড় রয়েছে, আপনারা আসবেন, নিতে পারেন। এবং সবজির বাজারের অবস্থা আমরা জানাবো একদম শর্ট করে। বাজারের আসলে শেষ টাইম। এখানে ফুচকা, এই যে শাহকুরুম, চটপটি এবং ফুচকা রয়েছে এখানে। ফুচকার অনেক দোকান আছে। সন্ধ্যার মুহূর্তে বা সন্ধ্যার পরে অনেক জ্যাম লেগে থাকে এখানে খাওয়ার জন্য। এবং এখানে খোলা বাজারে চলছে এখানে কিতাবা মাজন, কেমন চলের? আমরার ব্যবসা লাল বাতি রে, অনেক সময় এটা 1000 বেচতাম পারি, রঙ উঠে। বিকে না রে? তো 8000, 2000 টাকা দিতে পারি লিটার। কখন বিকে না রে? ও, কি করবো, টাকা 1000 বেচতাম পারি, রঙ। কেনে, কারণ কিতা? তারা ভালা আছে, তুমি বদলাইলাও। তুমি বদলাইলাও। ও, তে এখন বইয়া বইয়া খাও। ওই যে আখের রস, মানে কুয়ার রসও পাওয়া যায় এখানে, আপনারা দেখেন, কুয়ার রসও আছে এখানে। গরম আসছে, কুয়ার রস। ভাই সাহেব, ভালা আছইন নি? ভালা আছইন তো? ব্যবসা ব্যবসা চলের নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। হয়, এটা হচ্ছে টুকের বাজার, সন্ধ্যার মুহূর্তে পড়ন্ত বিকেলের আজকের এই দৃশ্যটি আমরা ছোট্ট করে আপনাদের কাছে উপস্থাপন করছি। আপনারা যারা আছেন দেশে এবং বিদেশে আমাদের লাইভটি দেখেন এবং এই এলাকার যারা আছেন তারা তাদের টুকের বাজার দেখে অনেকটা আনন্দিত হবেন, এটা আমি বিশ্বাস করি। যারা আছেন একটু শেয়ার করে দিবেন। কত করে চলে? গরমর লাগি শুরু হয়ে গেছে নি? ভালা আছো নি? গরমর লাগি শুরু হয়েছে না কিতা? কেমন চলে? ভালো চলে। প্রতিদিন নিও কেন? প্রতিদিন ওখানে বললি। 15, 20, 30, ভাই সাহেব কিতা খাওয়াত নি? দেখো মাইকা হয়নি, ওইলে খাওকা। যাই হোক, আখের রস শরীরের জন্য অনেক উপকারী, অনেক ভালো। এটা শরীর স্বাস্থ্য ভালো রাখে। তাই অরিজিনাল আখের রস বা কুয়ার রস খেতে হলে টুকের বাজার আপনার বাড়ির পাশে আছে, আপনি আসতে পারেন, খেয়ে যেতে পারেন। আমরা প্রায় ভিডিওগুলো দেই, যেখান থেকেই দেই সেখান থেকেই কিন্তু আপনাদের যাতে মোটামুটি উপকার আসে সেই চিন্তা করে দেই। আপনারা সবাই ভালো থাকেন, সাথে থাকেন। ভাই সাহেব, ভালো আছেন তো? ওটা আমি নিতাম নি? রাখো কাই, শেষ করি আই। কিতারা ভাই সাহেব? চলের তো? চলের। ভালা চলের তো? ই ভাই সাহেব মনে হয় ঘুমাই ঘুমাই চলের। ঘুমাইয়া নি? আলহামদুলিল্লাহ, ঘুমাইয়া চললে ভালা, শরীর স্বাস্থ্য ভালো থাকে। ঠিক আছে না নি? ওকে। আর এদিকে ফুচকা কিলা চলের রে ভাই সাহেব? ও ফুচকাওয়ালা ভাই সাহেব, কিলা চলের আপনার? হাঞ্জা বাদে বেশি না, হাঞ্জার আগে বেশি? এই বাবা দিস না এখন মাথা, এরা মজুরে। দুই টাইমে চলে না নি? ফুচকা, নুডলস, চটপটি, সবকিছু পাওয়া যায় এখানে। আপনারা খাইতে হইলে তারে ভাই আইন, দেরি করিয়া লাভ নাই, হাঞ্জা হয়ে যার। হাঞ্জার বাদে এক চুপ চলবো, আজান হয়ে যার, মাগরিবের আজান। ভালা আছইন? জি। যাই হোক, আলহামদুলিল্লাহ, পবিত্র মাগরিবের আজান শেষ হয়েছে। আমরা তরমুজের বিষয়টা একটু জানি। তরমুজ অনেকে দেখেছেন এবং দাম জানতে চাচ্ছেন, কিলা চলের তরমুজ? সারা তরমুজ 320 নি? ওই একটা? এক পিস নি? ইটা কোন দেশি, বাংলাদেশি না ইন্ডিয়ান? বাংলাদেশি নি? আচ্ছা, আচ্ছা। তরমুজর দাম কিতা কমছে না বাড়ছে এখন? তরমুজর দাম? তরমুজ নয়া বার অইছে নি? হকলটি কত, 300 নি? তে? পিস 300 কইছইন নি আপনে? ও, বুঝছি, বুঝছি। 320, 160। বুঝছি। তে? ও, 160 টাকা কোনটা? পিস আছে, ছোট আছে, বড় আছে। ও, 300 আর 160 টাকা পিস আছে। কেমন চলের? খাইরা কেমন? মজা কেমন? ভালা আছে না নি? আঙ্গুর কত করি এখন? আঙ্গুর বেশি না, 250। ওটা? ও, পার্টনার, তুমি ভালা আছো? কিতা লইলাও কিছু, ইতা করো না। কিপটামি করো, লইলাও। এরা তো আমরার ভাই বান্ধব, বা 2 টাকা বলুন না নেই। ও, লইলাও, লইলাও। কিতা লইতা বন্ধু, কও চাই? আপনার আঙ্গুর। আঙ্গুর। আঙ্গুর তো 280 টাকা কয়, আমার তার চলে গেছে। না, 280 টাকা কইলে টাকা আমি পাই, পাই। তার মজবুত তার লাগাইল আছে বা, তার ছিড়তো নায়। ওবা, কমাইয়া দেও। ভাই, কমাইয়া দেও, তারা দিন না, আপনারা সব সময় দেখি, মাশাআল্লাহ। মাশাআল্লাহ, আলহামদুলিল্লাহ। কোন জায়গা থাকইন ভাই সাহেব? ও, আজকে দেখো আমরা বাস্তব ভিডিও কিলা দেই। দেখছইন নি? দেখইন তো সব সময়, না নি? 70 টাকা বড় ভাই। আমার ভাইরে কমাইয়া দেও, বিদেশ থাকি আইছইন। হ্যাঁ, বিদেশ থাকি আইছইন। প্রবাসী। ভাই সাহেব, বাড়ি কোনানো? কোন গাঁও? ও, আমি একটু পরে যাইমু ভাই, প্রোগ্রাম আছে। যাই হোক, তো ছুটিত আইছইন না নি? থাকইন কোন জায়গাত? সৌদি দাম্মাম থাকি। দাম্মাম। ইনশাআল্লাহ, দোয়া রইল, দোয়া করবা। দোয়া করি আমরা লাগি। ইনশাআল্লাহ। আমার ভাইর লাগি দোয়া করিও না, করো ভাই। খালি সবজি খালি অস্তা ভাই। হ্যাঁ? সবচেয়ে অস্তা সবজি। সবচেয়ে অস্তা সবজি নি? আচ্ছা, আচ্ছা। সবজি। যাই হোক, কালাটা কত করি আঙ্গুর? কালাটা ভাইয়া 380 টাকা দিব। 380? আর আমার বড় ভাই কিন্তু আমার সাদা 280। হ্যাঁ? ভাই, আপনার ও দোকান মতো আমার এটা। না, না, এই দোকান। ক্লিয়ার লইয়া দেন। ওই দোকান। যাই হোক, বা, এখন কিতা ফলর দাম বাড়ের না কিতা রোজাত? কেনে বা রোজাত বাড়ছে? 2 কেজি না, আপনি 100 কেজি নেন। আর কিচ্ছু করা যাবে না, খালি তোমার ওবা দিলাও, ভাই, সময় দিলাও, আমরা বিদেশি কাস্টমার। বেগর আইয়া বাইরে মাল দেওয়া যান না। বুঝছি, বেগর আইয়া দিলে টেকা কমাইয়া কইও। টেকা কমাইয়া কইলেন, দৌড়াইয়া কইলাম। বেগর আইয়া দিব, লাইয়া কইলাম। 250 করি কইছইন নি? তারা থুড়া দিলাইন জানি। ইটা আমরা ছোট ভাই আর, এটা বেশি দাম ধরে না তারা। আমরা নেই সব সময়, এর লাগি কইলাম। না কিতা বে? হয়। যাই হোক, আঙ্গুর চলের, দাম বাড়ি গেছে নি ফলর এখন? না কিতা, না কমাইল? জি না, জি না, দাম বাড়ি গেছে। সামনে রমজান আছে না? এর লাগি বাড়ি গেছে নি? এর লাগি পুরা বাড়াই গেছে। আরো বাড়বো না কিতা? আব্দুল্লাহ চটপটি। ডালিম নাই নি? ডালিম আছে ভাই সাহেব, ডালিম ছাড়াও আরো বহুত আছে, থুড়া থুড়া নেউকা। কামো লাগবো, ইটা খাইলে শরীর ভালা থাকে, স্বাস্থ্য ভালা থাকে। Formalin, formalin. না, না, ফরমালিন নাই এখন, ফরমালিন বাংলাদেশ থাকি উঠি গেছে, বুঝছইন নি? আসলে ফলমূলের দাম কিন্তু বাড়বে, এখন রমজান মাস আসছে এবং আঙ্গুরের দাম, মালটার দাম কত করি চলের? 230 না নি? আমরা আপনাদেরকে দেখানোর চেষ্টা করছিলাম আজকের টুকের বাজারের যে অবস্থান সেটা। পড়ন্ত বিকেলে শুরু করেছি, সন্ধ্যা হয়ে গেছে এবং এই সন্ধ্যার মুহূর্তে টুকের বাজার যেভাবে চলছে, টুকের বাজারে মানুষ, ফলমূলের দাম, সব ধরনের ব্যবসা নিয়ে কিন্তু আমাদের আজকের এই লাইভটি। বিশেষ করে তরমুজের দামটা কত কইছিলা? 220। 160। আর? আগে না কইলা 300? 300 কইছো না নি? আর আনারস কত করি? 280। আর খেজুর? প্যাকেট 80 টাকা নায় নি? এবার 80 টাকার তো আর মিলতো না, না নি? হ্যাঁ। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ঐতিহ্যবাহী টুকের বাজারের কিছু দৃশ্য, ফলমূলের এবং টুকের বাজারের রাতের দৃশ্য, সন্ধ্যার মুহূর্তে কিভাবে চলছে টুকের বাজার। ভাই সাহেব, ভালা নি আপনে? মানে 12 মাসও ভালা নি? কিলা চলের আপনার? আপনে সিজনে বদলি দেইন না কিতা? ও কলা, ও গুড়, ও তরকারি, ও আলু, ও মূলা, হ্যাঁ? খাইনগন অইলে ওটা কিতা বাইঙ্গনি কইন না কিতা? কুটা, কুটা অইছে মানে। তো গুড় কত করি চলের ভাই সাহেব? 140 টাকা, ওলা চলে। মোটামুটি কামাইতা পাররায় না মনে হয়। দাম বেশি। বেশি লওয়া যায় না, বেশি স্থায়ী। আচ্ছা, যাই হোক, হিসাব ভালা নি, মুখে মৌ আলু কিলা চলের? মৌ আলু ভালা চলে। ভালা চলে। ওই তখন তুই আড়া হইছে। আড়া হইছে, মানুষ উবাস হইতে পারে না। হ্যাঁ? মানুষ আইছে না। আইছে না নি বাজারো? কত করি কেজি মৌ আলু? এটাও 20 টাকা, 25 টাকা। 20 টাকা, 25 টাকা নি কেজি। আর বড়ই? বড়ই 50, 40। 50, 40। মোটামুটি টুকের বাজার আছি। টুকের বাজারের যে সন্ধ্যার মুহূর্তে যে অবস্থা সবজির দাম, শেষ মুহূর্তে, আসলে সবজির সিজন শেষ, শেষ পর্যায়ে কিন্তু আমরা আছি এবং সবজির দাম হয়তো আরো বাড়বে। বা ভাই সাহেব, ভালা নি আপনে? বুতাম লাগাউক্কা। লাগাইলি না খোলা? তখন খোলা হইলে ওয়ারফার দেখা যায় ভিতর। ও, গেঞ্জি নাই নি? ইটা কত করি কেজি ওটা? ওটা? আর ইটা? 20 টাকা কেজি। ইটা কম্বল মোটা আর আগা ওখানে, বাড়ির কেনে। ইটা নু বেচাই যাই গেছে নজর লাগিয়া। আর জানি আর হিগু কত ওগু? 30 টাকা। আর নাগা কত করি কেজি? কেজি কত কেজি? কেজি নাই নাগা। হকলতা কেজি আর নাগা কেজি নাই নি? আলি 10 টাকা। তে নাগা কেজি অইবো 600-700 টাকা। ইয়া। যাই হোক, আর গাছ কত করি ইটা নাগার? লেম্বুর গাছ? রাখার। ফুলকপি তো কিতা দাম, ইটা 25 হাজার ফুলকপি অলরেডি। ওই দেখো, লাল অই গেছে ইটা। তুমি জিগাইয়া দেখো, একটার দাম 30 টাকা অইবো। না, এই দেখো। ফুলকপি এখন লাল অই যার না নি? কুনু সুরত পানি উনি মারিয়া রাখো, রোজাত বেচবায় নে দামে। বুঝছো নি? যাই হোক, টুকের বাজার, প্রচুর বড়ই আছে, যারা বড়ই হুকাইতা চাইন, অন্তে নিতা পারবা। ওই দেখো গা। বড়ই আর বড়ই খালি গেরা, নাকেদি আমার, আর খলজা অই যাওয়ার আর। না নি বা? আসো ওখানে। ও, বিচি চাচা, দূর তুক্কু, তুক্কু, তুমারে বিচি চাচা ডাকিলাইছি। চাইরোবাদি বিচি আলাই চাচা ডাকিলাইছি। মানে কষ্ট নিও না, এ? জি না, চাচা, আমি পাইরাম না, বাক্কা কতদিন ধরি টুকাইরাম। দুঃখ সুখ আছে নাকি তা কিচ্ছু? আমার দুঃখ সুখ আছে। চাইছে লাগলে আমারে কইও, আর কুনতা কইও না। ব্যবসা বাণিজ্য করতে খুব কষ্ট। অখন আমরা কিতা করতাম? ও ফর্মুলার লাগি নি? কি ও ফর্মুলার লাগি? আগলে থাকলে ছয়া দিই, মানে, এরকম নয়, খেয়াল করো, তোমরা এবার চাই। তোমরা চাইও না রে। হ্যাঁ। সকালে আইবার সময় চাচির গলাত চেইন আছে না নি? হ্যাঁ। পানি পড়ি এক ফুটা বোতল লইয়া আইও ভিজাইয়া। আনি আমার ছিটাই লিও। আচ্ছা, এই লইয়া কইও না, কেউরে কইও না, ইতা হকলরে দেই না। দুদিন অখন হ্যাঁ। চাচির খবর। তে আমি, তুমি গিয়া কইতায়, তোমার চাচি চাচি কি তাই, ওই যে ব্যবসা হয় না, যেন সুদ লাগছে যেখান, ওখান ছুটাইতা না নি? ও। চাচির শরীলর ওই যে চেইন দেখছা আছে না, নাকর টেম, ওটার পানি না আনিয়া ছুটে। গিয়া কইবা আম্মা। ই বেটা আড়ুয়া, বুঝাই গেছে। খবর কইছইন গো, আম্মা। বেটায় আনতা, অখন আমি বলে গিয়া কইতাম। তোমারে গছিলাই, ফুয়া হিসাবে, তে তো মাতলা। আচ্ছা, রবা যাও। বাদ দাও, বিচি কও কত করি? বিচি, বিচি 100 টেকা করি দিব। কত, 100 করি নি? কি হয়? আর ইতা? ইতা 60 টেকা করি দিব। ইতা কেনে বেটা? চুলাইল বিচি 60 টেকা বিকে। চুলাইল বিচি 60 টেকা তোমার কি? এখন চুলাইয়া বিচি বিকে। আরো কদিন পর আইন্দা বেচবা। কোন মাছ চুলাইয়া দিতা? না, না, বেলাই ন কইও না, বেলাই ন কইও না। কোন মাছ চুলাইয়া দিতা রে বাবা? চুলাইয়া বিচি বিকে বেটা বাজারো। বাজারো। আর তারা কইছে কদিন পর আইন্দাও বেচবো। রান্দিও। রান্দিও বেচবো। এ তো ডেকে, ডেকে উকে। চুলাইল বিচি বিকে 60 টেকা। আর এখন জানো না রে, মাছ কিনলে মাছ বেকার মালাইয়া দে। আমি বইছি বাবা। মাছও মালাইয়া দে রে বাবা এখন। এরপরে কদিন পরে মাছ রান্দিও বেচবো। ও, বেচবো। হ্যাঁ, বাট আইছে রে ফুত। ও। কোন জায়গাত আইছো, বুঝছো না গো? ও। বিচির দাম কোনটা কত কইলাও? 60 টেকা নি? জি? 60 টেকা? 60 টেকা। হ্যাঁ। 100 টেকা। আচ্ছা, আর কালাটা? 50 টেকা। ও, আর, আর? ওই বেচলাম 50। আর? ওই বেচলাম 120 টেকা। আচ্ছা। আগে, আগে। বিকেন নি? জি, ওইদিকে। আচ্ছা, আচ্ছা, তো হইছে, ঠিক আছে। চাচি গো, এফুটা পানি পড়া দিও, চাচারে খাইলে আইবার সময়। কইয়া দিছি। চাচিরে কইছি। আচ্ছা, যাও, যাও। যাই হোক, একটু মজা করে নিলাম। টুকের বাজারে আছি, টুকের বাজারের সবজির শেষ সময়। আসলে লোকাল সবজি পাওয়া যায়, লোকাল বিচি পাওয়া যায়। এই এলাকার যারা কৃষক আছেন, তারা তারা ফলন করেন এবং বাজারে নিয়ে আসেন, এবং সেখান থেকে ব্যবসায়ী যারা আছেন তারা সকালবেলায় কিনে রাখেন এবং বিকেলে আপনার আমার কাছে বিক্রি করেন। আপনারা নিতে হলে, ভালো ফল খেতে হলে এবং শাকসবজি খেতে হলে টুকের বাজারে আসতে হবে। টুকের বাজার থেকে আর কয়েকদিন পাবেন এরকম সস্তা মস্তা সবজি, রমজান আসলে আর পাবেন না। যাদের ডিপ ফ্রিজ আছে, আপনারা এই সবজি মবজি নিয়ে, টমেটো টমেটো নিয়ে রাখি দেন ফ্রিজের মাঝে, নাইলে বিপদে পড়বায়। ঠিক আছে, সরাসরি আমাদের আজকের লাইভটি সরাসরি টুকের বাজার থেকে, টুকের বাজারে এই সন্ধ্যার মুহূর্তে লাইভটি দিয়েছি। এ রে দেখো, ও আরেকবার লইলিছেন বাসে ডাও দেখো। ইটা কিতা? ইগু কার, আপনার নি? ইটা তো লোকাল লাগে বা। কোন জায়গার? খাইনগঞ্জি, খালি খাইনগঞ্জর দোষ, আর কোনটা নাই? আছে, খাইনগঞ্জি, পুরানগাঁও। হয়। খাইনগঞ্জি। এ কত করে ইটা? আর কত কইতা? আর কদু কত করে কেজি? কেজি নাই নি? এটা নাইকল বেটা বেচরা কেজি করি, আর তুমি কদু পিস বাড়াইরায় নি? ও তো নাইকল কেজি করি বিকে। কেজি বাড়াইবে নাইকল? ও তো তারা 60 টাকা কেজি হয় নাইকল। টুকু ভাই, আর গণ্যমান্য ব্যক্তির তরকারি। গণ্যমান্য ব্যক্তির, ব্যক্তির। এটা হলো নতুন, নতুন আবিষ্কার হয়েছে। বুঝছেন নি? ও, তোর ভাই। নয়া প্রয়োজনীয় জিনিস। নয়া প্রয়োজনীয় জিনিস। কত করি ইটা? মাত্র 50 টাকা। মাত্র 50 টাকা? ও, বাজারটা বেশি মান্দা, বাজারও মান্দা। ও বেটা, টাটা হালাইছে, ওই নৌদের মাত্র 50, 10 আমি গিয়ে জাগাত। হ্যাঁ। যাই হোক, ভালা আছো তো? বালা, বালা। কিলা দাম লামের না কমের এখন? দাম খালি, খালি, খালি লামের, মানুষ নাই বাজারো। উল্টা মাত। দূর হ, উল্টা মাত। বাজারো দাম বাড়ের বেটা, কইরা কমের বুলে। দেখো চাই। ভাই সাহেব, আ করি আসরা কিতা লাগি? ভালা আছো তো, না নি? উরি নিজর নি? নিজে খেত করছো নি? কত করি বেচরায়? 40? এই, মাইর করে না রে, মাটি বাঁচাও, মাটি বাঁচাও, মাটি বাঁচাও। মাটি বাঁচাও রে, মাটি বাঁচাও। যাই হোক, মাইর দুর বালা নাই। গুসার আগ আরাম। না নি বা? গুসার আগ করে আরাম না নি? গুসার আগে ক্ষতি করে না নি? ও, কত করি চলে বাইঙ্গন? বাইঙ্গন আমার দর হইল 50। ইটা কোন বন্ধ বা? বিকি 40। বিকি 20? বিকি 40। কোন গাঁওর ইটা? মিরগাঁওর। খানগঞ্জর কান্দাত নি? জি। তারা করইন নি খেত, খানগঞ্জ? তারা করে। মানে খানগঞ্জ, মিরগাঁও ইটা ও আমরা লাগালাগি ওপার। তে তো লোকাল সবজি। জি, লোকাল। লোকাল। ও দোকান লোকাল সবজি ইটা, ইটা সব লবিও লোকাল নি? জি, লোকাল। কত করি? ও টমেটোও লোকাল। সব লোকাল। কত করি চল লবি? লবি আপনার 30 টাকা। আর টমেটো? টমেটো 20 টাকা, 15 টাকা। ওলাও চলে না রে? প্রচুর সবজি রয়েছে। আপনারা দেখেন ঐতিহ্যবাহী টুকের বাজারে, যা লোকাল আশপাশ গ্রামে যারা কৃষিক্ষেত করেন তারাই কিন্তু নিয়ে এসেছেন এই সবজিগুলো। মূলত সবজির সময় যাচ্ছে, চলে যাচ্ছে, বৃষ্টি পড়লেই সবজি কমে যাবে আর দাম বেড়ে যাবে। আপনারা যারা ভালো সবজি খেতে চান, টুকের বাজারে চলে আসেন। ঐতিহ্যবাহী টুকের বাজার, যেটা আগে টুকের বাজার ইউনিয়ন ছিল, এখন সিটি কর্পোরেশনের নতুন অন্তর্ভুক্ত 39 নং ওয়ার্ডে অন্তর্ভুক্ত। আপনারা টুকের বাজারে আসলেই শুধুমাত্র সবজি না, সব ধরনের ফল ফুল আপনারা পাবেন, তাছাড়া সস্তায় মাছও পাবেন। মাছ বাজারটাও খুবই জমজমাট হয়ে বসে টুকের বাজারে। আপনি আসলেই কিন্তু টুকের বাজার থেকে সবকিছু কিনে নিয়ে যেতে পারেন। তাছাড়া টুকের বাজারে কাপড়ের প্রচুর দোকান রয়েছে, সব ধরনের সবকিছু টুকের বাজারে পাওয়া যায়। আমাদের এই ছোট্ট লইলিছেন নি আপনি? কত লইলা কবি? কবি 20 টাকা। ও, হকলটি নি? জি হয়। ইনো কটা? দুইটা। মাত্র দুইটা নি বেটা, আমি কই চাইর পাঁচটা অইবো, 20 টাকা লইলা। কিতা বা, চাচা? ভালা। ভালা আছো নি? কিলা চলের? ব্যবসা কিরা, দাম বেশি। ব্যবসার দাম বেশি? তো এখন ব্যবসাত নাই নি? আছি। কইতে ব্যবসাত তো দেখি না। আইজ গেছি না, আইজ কোনো সেন্টারো বিয়াত গেছিলাম। বিয়া খাইছো রে বাবা, এর লাগি আজকে চেহারা সুন্দর লাগে। খাইছো মনে হয় মুরগর রোস্ট না কিতা? না, মাছও রোস্ট খাইছি, মুরগর রোস্টও খাইছি। খাইছিলিছো? হয়। আচ্ছা, শরীর ভালা তো? ভালা। সবজির দাম বাড়ছে না কমছে? সবজির দাম কমছে তো আগ থাকি। আগ থাকি কমছে নি? হ্যাঁ। যাই হোক, আমার অনেক ভাই বন্ধুরা আছেন, কমেন্ট করছেন, আপনারা কমেন্ট করেন, সাথে থাকেন, সিলেটের ম্যাগাজিন টিভির বাস্তব ভিডিওগুলো উপভোগ করেন, আমাদেরকে লাইক ফলো করে সহযোগিতা করেন, সেই প্রত্যাশা আশা রাখছি। তো দর্শক, সবসময় সিলেটের ম্যাগাজিন টিভি আপনাদের সাথে আছে, আপনাদের সাথে নিয়ে কাজ করছে, বাস্তব ভিডিও নিয়ে কাজ করছে, বাস্তবতা নিয়ে কিন্তু আমরা এগিয়ে যাচ্ছি। ইনশাআল্লাহ আগামীতে আরো এগিয়ে যাব, সেই প্রত্যাশা রাখছি। ছোট্ট একটি ভিডিও হাট বাজার অনুষ্ঠান থেকে আপনাদের জন্য তৈরি করলাম। যারা এই এলাকার আছেন, প্রবাসে আছেন, বিভিন্ন দেশে বসবাস করছেন, তারা হয়তো এটা দেখে আনন্দিত হবেন, ভালো লাগবে, এটা আমি বিশ্বাস করি। মামা ভালা নি বা? চলের তো? আচ্ছা, আর অবশ্য না। ডেঙ্গা কার? কত করি চলের ইটা? 30 টাকা, 20 টাকা। ইটা লোকাল না নি? ও তো ওকা ডেঙ্গা 30 টাকা, 20 টাকা চলের। একবারে সস্তা নিয়াও আইল তারা দিয়া। আর ইটা কাঁচাও খাওয়া যাইব। ইটা তো তরতাজা না নি? ইটা কাঁচা পাওয়া যায় না নি বা? অয়। 30 টেকা, 20 টেকা, কদু ইগুন কার? ও বেটা মানে বাজারো সবথেকে গরিব ব্যবসায়ী। নাই রে। বেটা মাল সামানা নাই, পুঞ্জিও নাই, লইতার না মাল সামানা। ও বেটা মানে সবথেকে গরিব ব্যবসায়ী, হ্যাঁ? কিতা অবস্থা? খাওরা মনে হয় কম। এর লাগি। খাওরা এক পারলে। খুব শরম পাইছইন, ইলা কইও না, ইলা কইও না। খুব শরম পাইছইন। কিলা চলের তে? আলহামদুলিল্লাহ, মোটামুটি চলে ভালা। ভালা চলে, না নি? দাম লামছে না বাড়ছে? কত, 30 টেকা গোটা, লাল শাক 5 টেকা, পুঁই শাক 30 টেকা। দাম বাড়ের না নি আস্তে আস্তে? কমে। অখন কমবো কিলা, অখন তো বাড়বো। অখন কমে। হ্যাঁ। যাই হোক, সবজির শেষ সিজন টুকের বাজার। টুকের বাজার থেকে এই লাইভটি দিয়েছি। আপনারা যারা আছেন আমাদের সাথে যুক্ত থাকেন এবং শেয়ার করেন। ঐতিহ্যবাহী টুকের বাজারের কিছু দৃশ্য আপনারা আমাদের কাছ থেকে দেখে নিন, আমরা সেটাই আশা করছি সরাসরি। তুমি ভালা আছো নি বা? কত করি? কার কেজি? ইটা কিতা? পেঁপে নি, পেঁপে? কই ফল নি? ই তো ফাকনা দেখা যায়, ইটা কত? ও, এগুন তো ফাকনা, কত করি ইটা? দূরই রাখো তে, দূরই রাখো, না দেখাইলে তো নায়। দূরই রাখতাম। ও, কত করি ইটা? ইটা 300 টেকা পিস ভাই। 300 টেকা। গাছর নি না লওয়া? গাছর, গাছর। নিজর গাছর নি? গাছর। আপনার না চাচির? আমার। না, না, চাচির, চাচির গাছ বেটা ইটা। চাচিয়ে কত করি দাম কই যাচ্ছইন? ও, 300 করি বেচা। থুড়া কমে বেচলে ধরা খাইলিবা না কিতা? কিতা করবা? তা নরমাল। খুবই সুন্দর কটা মাল। তিনটা আছে। বিকছে নি কটা? খুবই সুন্দর কই ফল, গাছ ফাকনা নি? জি, গাছ ফাকনা। আপনারা নিতে চাইলে নিতা পারবা, খুবই ভালা ফল, পেঁপে। ধন্যবাদ চাচা। কোন গাঁও থাকি আইছইন? গৌরীপুর কয়। গৌরীপুর টুকো বাজার। জি। আচ্ছা, কান্দা থাকি আইছে, বেশি দূরে নায়। যাই হোক, এই ফলগুলা নেউকা, আপনারা বেশি দূর থাকি আইছে না, ফলগুলা কান্দা থাকি আইছে, বেশি গাড়ি ভাড়াও লাগছে না। তোমার কিতা খবর? তোমার কেজি কত করি? তোমার কেজি 40 নি? আমার না, বিস্কুট। ও, বিস্কুট, আমি জিগাইতে ভুল অইছে। সব 140 নি? 140 টেকা করি কেজি লাগি গেছে। আগে 80 টেকা আছিল, 90 টেকা আছিল, এখন 140। জাগাত বাড়ি গেছে রে ভাইয়াইন, কত দেখরায় নি? 40-50 টেকা বাড়ি গেছে। তারপরও চলছে, সবাই খেতে হবে, চলতে হবে। আমরা আমাদের লাইভের মাধ্যমে আপনাদেরকে যেটি দিয়েছি, ঐতিহ্যবাহী টুকের বাজারের একটি দৃশ্য সরাসরি। ঠিক আছে নি? হয়। আপনারা সবাই ভালো থাকেন, নিরাপদে থাকেন, সুস্থ থাকেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকেন, আর সব সময় আমাদের ভিডিওগুলো উপভোগ করেন, আমরা সেই প্রত্যাশা রাখছি। সরাসরি আমাদের আজকের লাইভ সিলেটের ঐতিহ্যবাহী টুকের বাজার থেকে আপনাদের জন্য আমরা তৈরি করে দিলাম। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। সব সময় আপনারা আমাদের সাথে থাকবেন এবং উপভোগ করবেন আমাদের সকল ভিডিও সরাসরি। তো যাই হোক, এখান থেকে আমরা আপনাদেরকে লাইভটি শুরু করেছিলাম, এখানে এসেই কিন্তু শেষ করলাম। পাশাপাশি চটপটি ফুচকার প্রচুর গাড়ি রয়েছে এবং এখানে আপনারা চটপটি ফুচকা খেতে হলে টুকের বাজারে আসতে পারেন চটপটি ফুচকা খাওয়ার জন্য। সরাসরি অনেক ভালো ভালো দোকান রয়েছে। ভাই সাহেব, কিতা ফ্রি ফায়ার চলের নি না কিতা? ফ্রি ফায়ার নি? ইয়া, মাথা নষ্ট, বেইন নষ্ট লগে লগে। কিতা প্রশ্ন করতাম, কও চাই? খাইছইন নি আজকে? খাইছি না, তো খাইরাম। আচ্ছা, আচ্ছা। গোসল উসল অইছে নি? আচ্ছা, আর কিতা? হুশ জাগাত আছে নি? দেখিও বাদে যদি বেড়াছেড়া লাগে। আমরা আইছি উপলক্ষটা দেখাইবার লাগি। বুঝতাম চাইরাম, আপনে ভালা আছইন নি? আপনে কই থাকি আইছইন? জগন্নাথ যাইতা কই? চটপটি খাইয়া যাউক্কা। বাইরে চাইর চামচ, চাইর চামচ চটপটি খাবাও। জগন্নাথপুর থাকি আইছো, খাইলাও, খাইলাও। খাইলাও রে বা, খাইলাও। ভাই সাহেব, ভালা নি? ও ভাই সাহেব, ভালা নি? কিলা চলের আপনারার? এরে, ওরে, দেও বাবা, তারাই দিব। ও দেও, দেও, ও দেও, ভালা লাগছে। হ্যাঁ। ধরো। ও, কিতা কয় বা? তাবিজ আর তাবিজ, ইটা কিতা কয়? চলের কেমন? কত করি? 20, 30, 40, 50। চলের নি? 20, 30, 40, 50 লাগি গেছে ফুচকা, চটপটি, টুকের বাজার। খেতে হলে আসেন। অবশ্যই কামরান আহমেদ সহ সবাইকে ধন্যবাদ। ভালো থাকুন, সাথে থাকুন সিলেটের ম্যাগাজিন টিভির, সেই প্রত্যাশা আশা রাখছি। তো তা অনেকেই অনেকভাবে সময় পার করছেন। আমাদের আজকের টুকের বাজার থেকে আমরা যে ভিডিওটি দিয়েছি, ছোট্ট একটি ভিডিও দিয়েছি, আপনারা একটু শেয়ার করবেন। এলাকার যারা আছেন তারা তাদের পরিচিত মানুষজনদের দেখবেন, বাজারের অবস্থা বুঝবেন, জানবেন। সেই জন্য কিন্তু আমাদের আজকের লাইভটি আমরা সরাসরি আপনাদের কাছে উপস্থাপন করছি। সবাই ভালো থাকুন, সুস্থ থাকুন। আর গুড় যদি নিতে চান, ভালো গুড়, কলা এগুলো নিতে চান, তাহলে টুকের বাজারে আসবেন। এখানে আসলেই পেয়ে। ভাইসাব ভালা নি? শরীর গত ভালা নি? কিতা করলা? রোজা রাখছইন নি আজকে? ও, রোজা মাস তো কান্দাত আইছে। না, এখন অনেকে তো রাখইন, এখন রোজা রাখইন। তো কিলা চলের আপনার বাজারত? বাজারত আলহামদুলিল্লাহ ভালা চলে, তো তেমন একটা ভালা না। সকালে গেছিলাম মাংস কিনতাম। আচ্ছা। জানি 600 টাকা কেজি, মুরগর কেজি 150 টাকা, গিয়া মুরগর কেজি 250, মাংস কেজি 700। বহুত খাস কইলাম, বেটায় মাতলে বুলে আরো দাম বাড়বো, মাইর গুর করি আইছি, আনতাম পারছি না। সকালে যে দাম, বিকালে বাড়ি যায় 100 টাকা, ইটা কিতা? কিছু হলেও চলবো, কিতা করবা, কিছু করার নাই। জি। আর আমরা তো বড় বিপদের মাঝে। হ্যাঁ। কিছু করার নাই। কষ্ট। তো যাই হোক, রমজান মাসে যেন একটু নিয়ন্ত্রণ থাকে, ওটাও আমরা চাইলাম। এখন এই সময় তো আসে না, রমজান মাস হলে কিন্তু আরো বাড়ে। বাড়ে নি? থাকার তো সুযোগ নাই, আমরা তো বাংলাদেশে বাস করি, এখানে থাকার সুযোগ নাই, এখানে বাড়ার সুযোগ আছে। রমজান না আরো বাড়া কিন্তু হইলো, মানে এই কমার সুযোগ নাই। কমার সুযোগ নাই। এটা আপনি বা এই অনেকদিন ধরে তো আপনি লাইভ কররা, আপনি দেখুন যান, অন্যান্য তুলনার দিন আমরা দেশের মানুষ রমজানও বাড়াইবার লাগি পাগল অই যায়, কিন্তু অন্যান্য দেশের মানুষ রমজানের ফুয়া কমাইবার লাগি তারা রেট কমায়, আর আমরা দেশো বাড়ে। ঠিক আছে সালাম ভাই, আপনারে ধন্যবাদ। আমরা এবার নিয়ত করছি যদি দাম বেশি বাড়ে, অন্তত আমার ভাইসাবর দোকানের গুড় বড় মজা। হয়। আমার ঘরর ইনো কইছইন গুড় বড় মজা। হয়। আর ভাইসাব অকলরে কইছি নিতা অন্তত ভাইসাব অন্তত দোকান, আমার ইয়াও দোকান। হয়। আমি কইছি এবার গুড়ে খালা নিয়া রাখি দেবো, যদি মাংসর দাম বাড়ে, খালি গুড় দি খাইমু। খালি গুড় দি। আর কুনতা নাই। হ্যাঁ, ঠিক আছে। আর খলিল ভাই যদি দুধ দেইন ফ্রি, তে ফ্রি এক বস্তা নিয়া রাখিলাম না, বস্তা তো দুধ নেওয়া যাইতো না। কিতা দিন হলা ডেক দি, একবার ডেক নিয়া রাখি তুমি। দুধ দিয়া আর যে গেছে দিতাম না, কিতা রে ভাইসাব? আপনে আস্তা আস্তা করি দেইন জানু। ভাই সরে রমজান মাসো। তো ভালা থাকউক্কা সব, রাখি দেই আমরা। আবার দেখা অইবো নে ইবার কুনু জাগা থাকি। যারা আছইন লাইক ফলো করিয়া সহযোগিতা করবা, সাবস্ক্রাইব করবা। বাস্তব ভিডিওগুলো পাইবা, হাট বাজার থাকি পাইবা, গ্রামগঞ্জ থাকি পাইবা। ধন্যবাদ হকলরে, আল্লাহ হাফেজ। রাখি দেই। ভালা থাকবা, সবর লাগি রইল দোয়া, আমরার লাগি করবা দোয়া।